ఒక హోల్నెస్ మన జీవితానికి ఎస్ నాకు ఇప్పుడు తృప్తి అయింది అనే ఫీలింగ్ ఒక పాపకి కానీ బాబుకి కానీ జన్మనిచ్చిన తర్వాతనే ఆ కంప్లీట్నెస్ అనేది మనకు వస్తుంది. సో దెన్ వి బికమ్ ఒక మహిళలాగా కంప్లీట్గా తయారవుతాం అన్నమాట. అంటే దాంతోనే మనకి చాలా విషయాలు తెలుస్తాయి. మనం అనుకుంటాము మనం పెద్దగా అయిపోయాము, మనం అంటే పిల్లలు పుట్టారు మనకు అనుకుంటాం, కానీ ఆ పుట్టిన పిల్లలతోనే మనం చాలా విషయాలు నేర్చుకుంటాం. అసలు నిజంగా వాళ్ళే మనకు తల్లిదండ్రులేమో అనిపిస్తుంది. మనకు తెలియని ఎన్నో విషయాలు, తెలిసి మర్చిపోయిన ఎన్నో విషయాలు కూడా మళ్ళీ మనం పిల్లలతో నేర్చుకుంటూ ఉంటాం. సో నేర్చుకోవడం అనేది నిరంతరం ప్రతి ఒక్కరికి ఉండాల్సిందే మానవులకు. కానీ ఆ బ్రహ్మ తర్వాత ఇంత అద్భుతమైన శక్తి మనకు భగవంతుడు ఇచ్చాడు. కాబట్టి రీసెంట్ స్టడీస్ ప్రకారం కూడా కొన్ని అద్భుతమైన విషయాలు ఏం తెలిసాయి అంటే, ఆడవాళ్ళు కొంచెం ఎమోషనల్ కదా, సెన్సిటివ్గా ఉంటారు, తొందరగా ఏడ్ చేస్తారు, భావోద్వేగాలు ఎక్కువగా ఉంటాయి, ప్లస్ తొందరగా ఎక్స్ప్రెస్ చేస్తారు. కాబట్టి ఎంత తొందరగా కోపం వస్తే నాశనానికి గురి అవ్వచ్చో ఆ సిచ్యువేషను, ప్రేమ వస్తే ఇంకా అసలు ఆ ప్రేమను ఎవరు తట్టుకోలేరు, అంత ప్రేమ కూడా ఉంటుంది ఆడవాళ్ళలో. కాబట్టి ఒక ఆయుధంలాగా యూజ్ చేసుకుంటే, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనందరికీ పార్వతీదేవి తెలుసు, కాళికాదేవి తెలుసు, దుర్గామాత తెలుసు, వీళ్ళంతా ఎవరు? రుద్రుడు ఎవరు? పరమేశ్వరుడు ఎవరు? అంతా ఒక్కరే. ఆ కోపం వచ్చినప్పుడు పుట్టినవాడు వీరభద్రుడు. సో అట్లా దుర్గాదేవి నుండి పుట్టిందే కాళికాదేవి. అంటే ఆ ఒక రూపం మనకు కూడా, మన ఇంట్లో చూడండి పిల్లలని ఎంత ప్రేమగా అన్నం పెడతాము, హోంవర్క్ చేయకపోతే అంతే, ఇక మొత్తం నిప్పులు జరిగి కట్ట పట్టుకొని నువ్వు చేస్తావా చేయవా. సో ఇవి చేసుకొని మనకు, మన పిల్లలకి, మన కుటుంబానికి ఒక మంచి ఎవల్యూషనరీ ప్రాసెస్లో లాగా యూజ్ చేసుకుంటే అద్భుతంగా జీవితం మారిపోతుంది. సో వీ హ్యావ్ టు యాక్సెప్ట్ మన గుణాలు ఏమున్నాయి ఫస్ట్ యాక్సెప్ట్ చేసుకోవాలి. మన కోపం వస్తుంది, నాకు కోపం వస్తుంది, ఎస్ నాకు అప్పుడప్పుడు కోపం వస్తుంది, ఎలాంటి సిచ్యువేషన్లో కోపం వస్తుంది, ఎలాంటి సిచ్యువేషన్లో ప్రేమ వస్తుంది, వాటిని గమనించి వాటిని రైట్ సిచ్యువేషన్లో కనుక మనం ఎక్స్ప్రెస్ చేయగలిగితే దెన్ లైఫ్ బికమ్స్ బ్యూటిఫుల్. ఓకే, సో మీరందరూ కూడా ఎప్పుడు కూడా అయ్యో నా కోపము, నాకు ఈ నెగిటివ్ క్వాలిటీ ఉంది అని ఎప్పుడు అట్లా నెగిటివ్గా ఫీల్ కావద్దు, బాధపడద్దు, కానీ దాన్ని మంచిగా మీరు కన్వర్ట్ చేసుకోవచ్చు. సో ఈ రోజుల్లో జరుగుతున్న మైండ్ రీప్రోగ్రామింగ్ సెషన్స్ ఇవన్నీ కూడా దీన్ని బట్టి మనకున్న గుణాలను ఏ విధంగా మనం యూజ్ చేసుకొని పాజిటివ్ డైరెక్షన్లో వెళ్ళడం అన్నమాట. మనం ఎలా అనుకుంటే అలా జరుగుతుంది మన జీవితంలో. ఈరోజు మనకి మారుతి 800 ఉంది అంటే అది కావాలని మనం కొనుక్కున్నాం. ఈరోజు ఇన్నోవా ఉందంటే అది కావాలని మనమే కొనుక్కుంటాం కదా, ఎవరో తెచ్చి మీరు ఇన్నోవా తీసుకోండి అని ఇవ్వరు కదా. ఈరోజు మన దగ్గర ఈ బట్టలు ఉన్నాయి, ఈ జ్యువెలరీ ఉన్నాయంటే మనం చూస్ చేసుకున్నాం. ఇలాంటి ఇల్లు కావాలి అంటే మనం చూస్ చేసుకున్నాం. సో మీరు ఒక్కసారి కళ్ళు మూసుకుంటే మీ జీవితంలో ఉన్నదంతా మీరు కోరుకున్నదే మీ దగ్గర ఉంది. కాబట్టి హై థింకింగ్ పెట్టుకోండి, చక్కటి ఆలోచనలు పెట్టుకోండి, హైగా ఆలోచించండి. ఇది కావాలి అని శ్రేష్టమైన ఆలోచనలు పెట్టుకోండి, ఖచ్చితంగా అది జరుగుతుంది. మీ పిల్లల గురించి, మీ భర్త గురించి, మీ ఫైనాన్సెస్ గురించి, మీ పర్సనల్ హెల్త్ గురించి చాలామంది భయపడుతూ ఉంటారనమాట. అట్లా అనుకోకండి. మీ టార్గెట్ ఎట్లుండాలి అంటే, నా 100వ బర్త్డే రోజు నా మన్మరాలతో నేను నాగిన్ డ్యాన్స్ చేస్తాను అనుకోవాలి. నాగిన్ డ్యాన్స్ అంటే ఏంటి చెప్పండి? మోకాళ్ళ పైన ఉండాలంటే మోకాలు ఎంత స్ట్రాంగ్గా ఉండాలి? మోకాలు స్ట్రాంగ్ ఉంటేనే కదా నాగిన్ డ్యాన్స్ అంత పర్ఫెక్ట్గా చేసేది. సో అంటే 100 yearsలో మీ మోకాలు ఎలా ఉండాలి అంటే, మీ హెల్త్ ఎట్లా ఉంటుంది, మీ ఎంతూజియాజం ఎట్లా ఉంటుంది, అలాంటి టార్గెట్స్ పెట్టుకుంటే అసలు మీకు ఏ జబ్బులే రావు, మీరు హాస్పిటల్కి వెళ్ళాల్సిన పని. ఓకే, సో ఆల్ ద బెస్ట్ అండ్ హ్యాపీ ఉమెన్స్ డే. నమస్తే. ఈరోజు ప్రపంచ మహిళా దినోత్సవము. మహిళలందరికీ కూడా హ్యాపీ ఉమెన్స్ డే. ఉమెన్ ప్లేస్ ఏ వెరీ ఇంపార్టెంట్ రోల్ ఇన్ ద లైఫ్, ఎస్పెషల్లీ ఒక ఫ్యామిలీని చూసుకోవాలంటే, ఈవెన్ సమాజంలో కూడా ఒక బ్యాలెన్స్ ఉండాలి అంటే ఉమెన్ ఒక రోల్ ఎంతో ఉంటుందన్నమాట. సో ప్రతి ఆడవాళ్ళు కూడా చక్కగా ఉండాలి, ఆరోగ్యంగా ఉండాలి, శారీరకంగా కావచ్చు, మానసికంగా కావచ్చు, ఎమోషనలీ కూడా కావచ్చు. మీరందరూ కూడా చక్కగా ఉండాలి అంటే ఆరోగ్యం అనేది చాలా ఇంపార్టెంట్. ఈ శారీరక, మానసిక, ఆధ్యాత్మికంగా లేదా ఎమోషనల్లీ ఒక బ్యాలెన్స్ ఉండాలి అంటే దానికి యోగా ఎంతో హెల్ప్ అవుతుంది అనమాట. సో ఈ రోజుల్లో చాలామంది మహిళలు యోగాభ్యాసాలు చేస్తున్నారు. సో మీరందరూ కూడా
ప్రతిరోజు యోగాభ్యాసాన్ని చేస్తూ యోగా ద్వారా మీ శారీరకంగా మానసికంగా ఒక బ్యాలెన్స్ని తెస్తూ మీరు ఆరోగ్యంగా ఉండాలి. సో మీరు ఆరోగ్యంగా ఉంటూ మీ కుటుంబ సభ్యుల్ని కావచ్చు, మన చుట్టూ ఉండే సమాజంలో ఉండే అందరినీ కావచ్చు కూడా మనము ఆరోగ్యం వైపుకి మనము తీసుకువెళ్ళచ్చు. సో అందుకని మరొకసారి ఎవరెవరు యోగాభ్యాసం చేస్తున్నారో మీకు శుభాకాంక్షలు. ఎవరెవరు ఆడవాళ్ళు ఇంకా కూడా యోగాభ్యాసాన్ని చేయట్లేదో మీరందరూ కూడా మీ ఆరోగ్యాన్ని కొరకు, మీ ఫ్యామిలీ కొరకు, సమాజంలో మంచి మార్పులను తీసుకురావడానికి మీరేమనుకుంటున్నారో దాన్ని సాధించాలంటే ఆరోగ్యము చాలా అవసరం. కాబట్టి యోగా చాలా ఒక ఆయుధం అన్నమాట. ఇట్స్ లైక్ ఎ వెపన్ ఫర్ ద హెల్త్. సో ఐ సజెస్ట్ దోస్ హూ హ్యావ్ నాట్ yet started yoga practice, so I request all of them to start doing yoga and try to be healthy. So once again I wish all the women a very happy Women's Day on this special occasion. Namaste to all of you.